నమస్కారం ఘంటారావానికి స్వాగతం ముందుగా ప్రధాన అంశాలు తిరుమల శ్రీవారిని దర్శించుకున్న సీఎం కుటుంబం దేవాంశ్ పుట్టినరోజు సందర్భంగా కాసేపట్లో అన్నప్రసాద వితరణ రాష్ట్రంలో 3 కేటగిరీలుగా ఎస్సీ వర్గీకరణ డిఎస్సీ నుంచే అమలుకు ప్రభుత్వం నిర్ణయం ఉద్యోగులకు 6,200 కోట్ల పెండింగ్ బకాయిల విడుదలకు ఆదేశం సీఎం నిర్ణయంపై ఆనందోత్సాహాలు విశాఖ నగరపాలక సంస్థపై పట్టు బిగిస్తున్న కూటమి కార్పొరేటర్ల చేరికతో మేయర్పై అవిశ్వాసం పెట్టే యోచన 2030 కామన్వెల్త్ క్రీడల నిర్వహణకు భారత్ సన్నాహాలు బిడ్ దాఖలు చేసిన ఐఓఏ గుజరాత్ ప్రభుత్వం తిరుమల శ్రీవారిని ముఖ్యమంత్రి చంద్రబాబు కుటుంబ సభ్యులు దర్శించుకున్నారు. మనవడు దేవాంశ్ పుట్టినరోజు సందర్భంగా తిరుమల చేరుకున్న కుటుంబ సభ్యులు శ్రీవారి సేవలో పాల్గొన్నారు. ఆలయ మహాద్వారం వద్ద అర్చకులు ఇస్తికఫుల్ స్వాగతం పలికారు. టీటీడీ చైర్మన్ బీఆర్ నాయుడు సీఎంకు ఎదురెళ్లి స్వాగతం పలికారు. దర్శనం అనంతరం తరిగొండ వెంగమాంబ అన్న వితరణ కేంద్రానికి వెళ్లి భక్తులకు అన్నప్రసాదం పంపిణీ చేయనున్నారు. దేవాంశ్ పుట్టినరోజు సందర్భంగా ప్రతి ఏటా ఒక్కరోజు అన్నప్రసాదం వితరణకు అయ్యే ఖర్చును చంద్రబాబు కుటుంబ సభ్యులు విరాళంగా అందజేస్తున్నారు. అందులో భాగంగానే ఇప్పటికే 44 లక్షల రూపాయల అన్నప్రసాద వితరణ చంద్రబాబు కుటుంబం అందజేసింది. भगवान वेंकट
कारुण्यलक्ष्मी खड्गाग्रे शौर्यलक्ष्मी निखिलगुणगणाडम्बरे कीर्तिलक्ष्मी सर्वाङ्गे सौम्यलक्ष्मी भजतु विजयता सर्वसाम्राज्यलक्ष्मीः स्वमायुष्यमारोग्यमाविधाच्छोभामानम् कृते धान्यम् धनम् वशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् वेङ्कटेश्वरप्रसादसिद्धिरस्तु
Namo Venkatesaya. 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 Namo ఆంధ్రప్రదేశ్లో ఎస్సీల జనాభా సజాతీయత వృత్తి సామాజిక సంబంధాల ఆధారంగా 3 గ్రూపులుగా వర్గీకరిస్తూ విశ్రాంత ఐఏఎస్ రాజీవ్ రంజన్ మిశ్రా కమిషన్ సిఫారసు చేసింది. ఎస్సీల్లో భిన్నత్వమే వర్గీకరణకు ఆధారమని తెలిపింది. షెడ్యూల్డ్ కులాల మధ్య అనేక అసమానతలున్నాయని వివరించింది. విద్యా ఉద్యోగాలు సామాజిక స్థాయి ప్రభుత్వం నుంచి ప్రయోజనాలు పొందడంలో మాలలు ఉపకులాల ఆధిపత్యం కొనసాగుతోందని తెలిపింది. మాదిగా ఉపకులాలు కొన్ని తరాలుగా విద్యా ఉద్యోగాల్లో రిజర్వేషన్లు పొందడంలో వెనుకబడి ఉన్నాయని పేర్కొంది.
రాజీవ్ రంజన్ మిశ్రా కమిషన్ 59 ఎస్సీ కులాల్ని వృత్తి, సామాజిక, ఆర్థిక పరిస్థితులు, చారిత్రకంగా ఉన్న సంబంధాల ఆధారంగా 3 గ్రూపులుగా వర్గీకరించినట్లు తన నివేదికలో పేర్కొంది. ఈ గ్రూపుల్లో చేర్చేందుకు వ్యక్తిగతంగా ఆయా ఎస్సీ కులాల అభ్యర్థనలు పరిగణలోకి తీసుకున్నట్లు వెల్లడించింది. మాల, మాదిగ, రెల్లి అనే 3 ప్రధాన కులాల్ని వీటి కేంద్రాలుగా ఉపకులాల్ని విభజించామని పేర్కొంది. గ్రూప్ 1 కింద అత్యంత వెనుకబడిన వర్గంలో రెల్లి, దాని ఉపకులాలు కలిపి మొత్తం 12 ఉపకులాల్ని చేర్చింది. గ్రూప్ 1లో రెల్లి, బాపురి, చాచాటి, చండాల, దండాసి, డోంబార, పైడి, పాను, ఘాసి, హడ్డి, రెల్లి, చాచండి, గోదగలి, గోదుగుల, మొహతర్, పాకి, మోతి, తోటి, పామిడి, సప్రు ఉన్నాయి. గ్రూప్ 2 కింద వెనుకబడిన వర్గంలో మాదిగ, దాని ఉపకులాలు కలిపి మొత్తం 18 చేర్చారు. గ్రూప్ 2లో మాదిగ, అరుంధతీయ, బిండ్ల, చామర్, మోచి, మూచి, చామార్, రవిదాస్, చామార్, రోహిదాస్, చంబార్, ధక్కల్, డొక్కల్వర్, ధోర్, గోదారి, గోసంగి, జగ్గలి, జంబువులు, కొలుపులవాండ్లు, పాంబడ, పాంబండ, పాంబాల, మాదిగదాసు, మస్తీన్, మాంగరోడి, మాతంగి, సముగర, సిందోళ్లు, చిందోళ్లు ఉన్నాయి. గ్రూప్ 3 కింద తక్కువ వెనుకబడిన వర్గంలో మాల, దాని ఉపకులాలు కలిపి మొత్తం 29 ఉపకులాల్ని చేర్చింది. గ్రూప్ 3లో ఆది ద్రావిడ, అనముక, ఆరాయ్మాల, అర్వామాల, బరికి, బ్యూగార, బ్యూగారి, చాలవాడి, ఎల్లమలవారు, ఎల్లమ్మలవాండ్లు, హోలేయ దాసరి, మాదసి కురవ, మాదారి కురవ, మహర్, మాల అయ్యవారు, మాల దాసరి, మాల దాసు, మాల హన్నై, మాల జంగం, మాలామస్తి, మాలా సాలే, నెట్టికాని, మాల సన్యాసి, మన్నే, ముండాల, సంబం, యాతాల, వల్లువన్, ఆది ఆంధ్ర, మస్టి, మిథ అయ్యల్వార్, పంచమ, పరియాలను చేర్చింది. వర్గీకరణకు రోస్టర్లో 200 విధానం తీసుకున్నట్లు కమిషన్ వెల్లడించింది. మొదటి 100లో రెల్లి ఉపకులాలకు 1 పోస్టు వస్తుందని, మాదిగ ఉపకులాలకు 6 పోస్టులు, మాల ఉపకులాలకు 8 పోస్టులు వస్తాయని తెలిపింది. రెండో 100లో రెల్లి ఉపకులాలకు 1 పోస్టు, మాదిగ ఉపకులాలకు 7 పోస్టులు, మాల ఉపకులాలకు 7 పోస్టులు వస్తాయని, దీనివల్ల రోస్టర్లో అందరికీ న్యాయం జరుగుతుందని స్పష్టం చేసింది. రాజీవ్ రంజన్ మిశ్రా ఏకసభ్య కమిషన్ నివేదించిన వర్గీకరణను గురువారం శాసనసభలో తీర్మానం చేసి ఆమోదించారు. తర్వాత సభను నిరవధికంగా వాయిదా వేశారు. ఇక బిల్లు రూపంలో సభలో ప్రవేశపెట్టి చట్టం చేయాల్సి ఉంది. సభ నిరవధిక వాయిదా పడిన నేపథ్యంలో ఎస్సీ వర్గీకరణ అమలుకు ప్రభుత్వం ఆర్డినెన్స్ జారీ చేయనుంది. డిఎస్సు నోటిఫికేషన్ను ఈ నెలాఖరుకు విడుదల చేస్తామని ప్రభుత్వం ఇప్పటికే ప్రకటించింది. ఎస్సీలకు సంబంధించి రాష్ట్రాలు ఏదైనా పాలసీని రూపొందించే ముందు జాతీయ ఎస్సీ కమిషన్ను సంప్రదించాలని ఆర్టికల్ 338(9) నిబంధన చెబుతోంది. ఆ మేరకు 2 రోజుల్లో శాసనసభ తీర్మానాన్ని జాతీయ ఎస్సీ కమిషన్ కు ప్రభుత్వం నివేదించనుంది. ఎస్సీ వర్గీకరణపై శాసనసభలో సీఎం చంద్రబాబు చేసిన ప్రకటనపై ఎస్సీ సామాజిక వర్గానికి చెందిన ప్రజా ప్రతినిధులు గురువారం సీఎంను కలిసి కృతజ్ఞతలు తెలిపారు. ప్రభుత్వ ఉద్యోగులకు సీఎం చంద్రబాబు తీపి కబురు చెప్పారు. ఇవాళ ఉద్యోగుల బకాయిలు 6,200 కోట్లు చెల్లించాలని అధికారులను ఆదేశించారు. సీఎం ఆదేశాల మేరకు సిపిఎస్, జీపీఎఫ్, ఏపీజీఏఐ కింద ఆర్థిక శాఖ 6,200 కోట్లు విడుదల చేయనుంది. ఈ ఏడాది జనవరి 11న ఉద్యోగుల వివిధ బకాయిల కింద 1,033 కోట్లను ప్రభుత్వం విడుదల చేసింది. ఆర్థికపరమైన ఇబ్బందులు ఉన్నప్పటికీ ఉద్యోగులకు కూటమి ప్రభుత్వం అండగా ఉంటుందని చంద్రబాబు స్పష్టం చేశారు. బకాయిల విడుదలపై ఏపీ ఎన్జీఓ, ఏపీ జేఏసీ సంఘాల నేతలు హర్షం వ్యక్తం చేశారు. ప్రభుత్వ ఉద్యోగుల, ఉపాధ్యాయుల పెన్షనర్ల సమస్యలు దృష్టికి వచ్చిన వెంటనే స్పందించినందుకు ధన్యవాదాలు తెలిపారు. నిధుల విడుదలకు ఆదేశాలు ఇచ్చిన సీఎం చంద్రబాబుకు ఏపీ ఎన్జీఓ అధ్యక్షుడు కేవీ శివారెడ్డి, ఏపీ ఎన్జీఓ సంఘ రాష్ట్ర ప్రధాన కార్యదర్శి విద్యాసాగర్ ధన్యవాదాలు తెలిపారు. విశాఖ నగరపాలక సంస్థపై కూటమి ప్రభుత్వం పట్టు బిగిస్తోంది. తాజాగా వైసీపీకి చెందిన 6 కార్పొరేటర్లు కూటమిలో చేరడంతో మేయర్ గొలగాని హరి వెంకటకుమారిపై అవిశ్వాసం ప్రవేశపెట్టడానికి నాయకులు పావులు కదుపుతున్నారు. తెలుగుదేశం రాష్ట్ర అధ్యక్షుడు పల్లా శ్రీనివాసరావు, విశాఖ తూర్పు ఎమ్మెల్యే వెలగపూడి రామకృష్ణబాబు సమక్షంలో 5 కార్పొరేటర్లు టీడీపీ కండువా కప్పుకున్నారు. విశాఖ దక్షిణ ఎమ్మెల్యే వంశీకృష్ణ శ్రీనివాస్ సమక్షంలో 1 కార్పొరేటర్ జనసేనలో చేరారు. త్వరలో మరో 5 కార్పొరేటర్లు కూటమిలో చేరనున్నట్లు విశ్వసనీయ సమాచారం. తిరుపతి గ్రామీణ మండలం పేరూరు పరిధిలో ఒబెరాయ్స్ గ్రూప్ సంస్థ హోటళ్ల నిర్మాణానికి వైసీపీ ప్రభుత్వం కేటాయించిన 20 ఎకరాలను రద్దు చేయాలని ప్రభుత్వాన్ని విజ్ఞప్తి చేస్తూ టీటీడీ బోర్డు గతేడాది నవంబర్ 18న తీర్మానం చేసినట్లు టీటీడీ ఈవో శ్యామలరావు హైకోర్టులో అఫిడవిట్ దాఖలు చేశారు. ఒబెరాయ్ సంస్థ నిర్మించే ముంతాజ్ హోటల్స్, ట్రైడెంట్ 5 స్టార్ హోటల్లో విలాసవంతమైన విల్లాలతో పాటు బార్లు, లాంజ్, పార్టీ హాళ్లు, స్పా సెంటర్లు నిర్మించేందుకు అనుమతించారని తెలిపారు.
ఇది తిరుమల కొండ పవిత్రత, హిందూ మత సంప్రదాయాలకు విరుద్ధమని పేర్కొన్నారు. ఒబరాయ్ గ్రూపునకు కేటాయించిన భూమిని రద్దు చేసి తిరుమలకు వచ్చే లక్షలాది మంది భక్తులకు వసతి, ఇతర సౌకర్యాలు కల్పించేందుకు ఆ 20 ఎకరాలను టీటీడీకే కేటాయించాలని రెవెన్యూ శాఖ ముఖ్య కార్యదర్శిని కోరుతూ టీటీడీ గతేడాది డిసెంబర్లో లేఖ రాసిందన్నారు. 7 కొండలను తిరుమల దివ్యక్షేత్రంగా ప్రకటిస్తూ ప్రభుత్వం 2007 జూన్లో జీవో జారీ చేసిందని గుర్తు చేశారు. 7 కొండలు, అందులోని తీర్థాలు, దేవస్థానానికి చేరుకునే అన్ని మార్గాలు తిరుమల పరిధిలోకి తెచ్చారన్నారు. చట్టంలోని 114 ఆ ప్రాంతంలో భిక్షాటన, మత్తు పదార్థాలు తీసుకోవడం, జంతువధ వంటివి నిషేధించేందుకు అధికారం కల్పిస్తోందన్నారు.